슬픔을 안고 답답한 가슴을 토닥토닥 달래던 선우는 푸른 바다가 보고 싶었어요. 눈이 시리게 푸른 동해바다를 보면서 성희와의 추억을 되돌아보는 것도 괜찮으리라는 생각이었어요. 옆좌석엔 아직도 선명한 성희를 태우고 선우는 동해로 달렸어요. 여전히 성희의 숨결이 들리는 듯 문득 옆자리를 돌아보는 선우였어요. 어느 순간 창문 너머 보이는 산자락에 색색이 예쁜 꽃이 선우의 눈길을 사로잡았어요. 성희야, 내가 좋아하던 꽃이야. 내가 좋아하던 꽃이구나. 수레국화는 이렇게 예쁜데, 이렇게 예쁘게 피었는데 너는 없구나. 꽃을 보는 선우는 가는 한숨을 내쉬었어요. 성희는 유난히 수레국화를 좋아했어요. 각양각색의 수레국화가 산자락을 가득 메우고 있었어요. 돌아오는 길에 꽃을 담아 가리라고 생각한 선우는 다시 달리기 시작했어요. 그런데 무엇인가 자꾸만 머릿속에 남는 여운이 있었어요. 설마 애써 무시하려는 선우를 자꾸 어지럽히는 것은 얼핏 본 꽃 사이에 쓰러져 있던 여인의 모습이었어요. 결국 선우는 차를 돌리고 말았어요. 왠지 확인해봐야 할 것 같은 그런 마음이었어요. 꽤나 멀리 왔지만 확인하지 않으면 후회할 것 같아서예요. 다시 돌아온 선우는 수레국화가 만발한 산자락 앞에서 차를 세웠어요. 어디쯤이었을까? 기억을 더듬으며 산자락을 오르던 선우는 드디어 여인을 찾아냈어요. 저만큼에 쓰러져 있는 그녀를 향해 발걸음을 서둘렀어요. 어쩌면 이미 사망했을지도 모른다는 불안감을 안고 그녀에게 다가서던 선우는 어쩐지 낯설지 않은 묘한 느낌에 휩싸였어요. 흩어진 머리카락 사이로 보이는 창백한 얼굴엔 개미가 기어오르고 있었어요. 늦었구나. 선우의 가슴이 쿵 내려앉았어요. 조심스레 다가선 선우는 그녀의 코끝에 손을 가져갔어요. 살아있구나. 안도의 숨을 내어 쉰 선우는 그녀를 흔들어 깨웠어요. 여보세요? 여보세요? 잠 깨우고 그래요. 그녀가 조금은 귀찮은 듯이 대답했어요. 잠을 잤다고요? 여기서? 네. 왜요? 졸려서 잤는데 안 되나요? 그녀는 조금은 짜증스러운 얼굴로 목덜미를 극적거렸어요. 아니 어디서 자든 당신 마음이지만 여기는 아닌 것 같습니다. 여기서 자면 벌레도 기어오르고 짐승도 달릴 텐데 그건 참 위험한 일이 아닐지요? 참. 내가 자던 말던 그건 참견 말고 가던 길이나 갈 곳이지. 그녀는 다시 잠을 청할 것처럼 웅크렸어요. 괜히 시간만 지체했군. 그럼 알아서 하시고 난 갑니다. 선우는
쓸데없는 시간 낭비를 했다는 생각에 조금 짜증을 내며 몸을 돌리는 그때였어요. 아니, 그냥 가면 어떻게 해요? 뭐요? 그렇잖아요. 자는 사람을 깨워놓고 그냥 가는 게 어디 있어요? 참, 창경 말라던 사람이 무슨 그런 말을. 그녀의 태도에 어이없는 선우는 그 말을 무시하고 산을 내려오는데 뒤에서 발자국 소리가 들렸어요. 돌아다 본 선우 앞에 우뚝 선 그녀는 하얀 이를 드러내고 웃고 서 있었어요. 나도 데리고 가요. 뭐요? 자는 사람을 깨웠으니 책임을 져야지요. 당치도 않는 소리에 기가 차서 그녀의 말을 무시한 채 차에 올랐어요. 그러자 그녀도 재빠르게 선우의 옆좌석에 올라탔어요. 아, 왜 이러십니까? 내리세요. 보아하니 혼자 여행하는 중인 것 같은데 날 좀 데리고 다니면. 네. 아, 배고파. 어서 가요. 배 안 고파요? 난 몹시 고픈데. 그녀는 옷자락에 붙어있는 마른 잎을 떼어내며 말했어요. 내려요. 왜 나무 차에 올랐다고 그래요? 한참을 그렇게 실강이를 벌이던 선우는 하는 수 없이 그녀를 태운 채 동해로 달렸어요. 우리 회 먹어요? 저기 저 집이 맛있어 보이는데요. 마침 배도 슬슬 고파지기 시작한 선우는 그녀의 손끝을 따라간 시선이 가슴을 먹먹하게 했어요. 그 횟집은 언젠가 성희와 함께 왔던 곳이었어요. 그녀의 모든 태도가 문득문득 성희를 생각하게 했어요. 그렇게 선우는 마치 성희와 함께인 듯한 착각에 빠지곤 했어요. 문득 정신을 차리고 보면 역시 성희가 아닌 낯선 그녀라는 게 너무나 슬펐어요. 그런 선우의 마음을 알기나 하는 듯 그녀는 틈틈이 선우의 마음을 어루만져 주었어요. 성희와 함께였던 그 시간처럼 회에 소주 한 잔을 마시고 바닷가를 걸었어요. 파란 하늘이 내려와 물에 잠긴 듯 시리도록 푸른 바닷물이 파도를 앞세우고 달려왔어요. 성희의 얼굴이 파도의 품에서 미소 지었어요. 물거품을 피해 다니던 명랑한 그녀가 어느 순간 슬며시 선우의 뒤로 다가와 살포시 안아왔어요. 슬퍼하지 마, 선우씨. 나는 언제나 옆에 있을게. 귓전에 내려앉은 목소리가 가슴 저린 선우를 그녀는 잡아 끌었어요. 물기가 남아있는 촉촉한 모래에 또박또박 적어놓은 한 소절은 선우의 마음을 사로잡았어요. 슬퍼하지 마세요. 오늘만은 그대가 되어줄게요. 나지막하게 읽어주는 그녀의 목소리엔 진심이 담겨 있었어요. 도대체 당신 누구예요? 에이 바보, 그게 뭐가 중요해? 당신과 내가 함께 있다는 것이 중요한 거지. 안 그래? 그녀가 해맑게 웃었어요. 그래요. 어떻게 만났던 지금 이 시간, 당신과 내가 함께 시간을 보내고 있다는 것이 중요한 거지. 그래요. 이왕 이렇게 된 거, 우리 오늘 좋은 시간을 보냅시다. 참 묘한 여자라는 생각이 들었지만 어차피 함께하는 시간, 혼자인 것보다는 더 좋은 시간을 보내리라. 그런데 이상한 것은 그녀가 이끄는 곳마다 성희와 함께한 곳이었어요. 선우는 가끔 성희인 듯한 착각에 빠지면서 어느새 행복한 시간을 즐기고 있었어요.
그렇게 꿈결 같은 하루가 지나고 차는 집으로 향하고 있었어요. 집이 어디요? 나의 집 몰라요? 아니, 난 모르지. 바보. 잠자는 사람 데려와 놓고선 내 집을 모른다고 하면. 그녀가 새초롬해져서 농담인 듯 진담처럼 말했어요. 아니, 산에서 자고 있었잖아요. 그래요? 거기 꽃밭집. 거기가 나의 집이에요. 그래요? 그럼 데려다 줄게요. 저기에 내려주세요. 그녀가 가리키는 꽃밭지엔 이미 어둠이 내려앉았어요. 어둠을 잔뜩 껴안고 내려다보는 산등성이로 그녀를 홀로 보낼 수 없는 선우는 잠시 정차한 뒤 그녀를 따라 산자락을 올라갔어요. 어둠 속에서 만발한 수레국화가 밤바람에 살랑거렸어요. 산등성 위로 올라간 그녀는 저만큼해 보이는 집을 가리켰어요. 그녀는 수레국화 사이로 난 길을 따라 앞서갔어요. 환하게 불이 밝혀진 집 앞에 도착한 그녀가 화분 하나를 선우의 손에 들려주었어요. 잘 가요. 오늘 당신과 함께한 시간 참 행복했어요. 비록 짧은 시간이었지만 이 꽃말은 행복이래요. 당신에게 남은 시간은 행복하길 바래요. 그 말을 남기고 돌아서는 그녀의 눈에서 반짝이는 입술을 선우는 보았어요. 그녀가 집 안으로 들어가자 대문이 닫혀버렸어요. 대문 닫히는 소리에 눈을 뜬 선우는 수레국화가 만발한 꽃밭에서 잠들었다는 것을 깨달았어요. 문득 손을 보니 작은 화분에서 수레국화가 활짝 꽃망울을 터뜨렸어요. 아, 꿈이었구나. 그런데 내가 왜 여기서 자고 있었지? 그때 선우의 귀에 성희의 목소리가 들렸어요. 슬퍼하지 마, 선우씨. 우리 행복했잖아? 그럼 된 거야. 나는 늘 당신 곁에 있을게. 또 다른 성희로. 사랑해. 사랑해. 이봐요. 여기서 자면 어떻게 해요? 뜨거운 햇살을 등에 업고선 여인의 걱정스러운 얼굴이 선우를 내려다보았어요.